అండి హాయ్ హాయ్ చూస్తున్నా. నా పేరు గుండు మస్తానండి. గులాబ్ జాములు అయిపోతే అంత మామూలుగా ఉండదు. అడగండి. సో అయితే ఇప్పటి వరకు ఆడిన గేమ్స్లో ఎవరి గేమ్ ప్లే బాగా నచ్చింది? గేమ్ ప్లే అంటే మన వాళ్ళు బాగానే ఆడుతున్నారు. పల్లవి ప్రశాంత్ బాగా ఆడుతున్నారు. అమర్దీప్ అన్న బాగా ఆడుతున్నారు. పర్లేదు. మన బాడీ బిల్డర్ వేసుకుంటున్నాడు మంచిగానే. లేడీస్ కూడా ఇద్దరు ముగ్గురు బాగానే ఆడుతున్నారు. గేమ్ ఆడుతున్నారు కానీ ఒకరిద్దరు ఉన్నారు కానీ చూద్దాం. వీళ్ళ ఈసారి వెళ్ళిపోతే బాగుంటుందని అనిపిస్తుంది. టేస్టీ తేజ గురించి అనుకుంటున్నాం కానీ లాస్ట్ దాకా 2 times వెళ్ళారండి. యాక్చువల్లీ వెళ్ళారు కానీ మళ్ళీ వెనక్కి వచ్చారు. నాకు తెలిసి ఈసారి కూడా టేస్ట్ తేజ వెళ్ళకపోవచ్చు అనిపిస్తుంది. ఎందుకంటే తను ఉండడం వల్ల బిగ్ బాస్లో కొంచెం హ్యాపీనెస్ ఉంటుంది, బాగుంటుంది, ఎటువంటి ప్రాబ్లం లేదు, ఉంటారు. ఇంకా అమర్దీప్ అన్న కొంచెం ఏదో మైనస్ అయినట్టున్నది ఈ మధ్య, మళ్ళీ ప్లస్ అవుతున్నాడు. చూద్దాం, కొంచెం అటు ఇటు జరుగుతుంది. చూద్దాం ఏమైద్దాం. నిన్న జరిగిన